ހުރިހާ ބައިވަރު އެއްޗިއްސެއް. މިހާރު އަނެއްކާ އުނގު ވިޔަފާރިވެސް ފެއްޓެވީތޯ؟ މީ ފިހާރާގަ ހުރި ވަރަށް ރީތި ދެ ފޮތިފޭލި. ޚަދީޖާ އަޅާ ހެދުމުގެ ވައްތަރުތަކާ މި ދެ ފޮތިފޭއްޔާ ގުޅޭތީ ރަނގަޅު އެއްޗެއް ހޮވަންވެގެން ގެނައީ. ކިހިނެއް ފެންނަނީ މި؟ ނޫނޭ ވާ، ތިހެން ކެރިއްޖެޔާ ކިތަންމެހާވެސް މޮޅު. ފޯނުން ރަނގަޅަށް ކުދިންނާ ވާހަކަ ދައްކާލައްވާފަ ކާރުގަ ފޮތިފޭއްޔާ ރަނގަޅުހެން ހީވާ ފައިވާނާ އަންޑަސްކޯޓާ އެއްޗެހި ހިފައިގެން ތިގޮތަށް ގޭގެ ދުރުވީމަ ވަރަށް ފައިދާވާނެ. ޒާހިދު ވިޔަފާރި ކުރައްވަން ވަރަށް މޮޅުވެއްޖެ ދެއްތޯ މިހާރު. މިހާރު ހަމަ އެންމެ ވަގުތެއް ވެސް ނަގާ ނުލައްވަން ދެއްތޯ. އަޅުގަނޑު ވެސް މިއިން ކޮންމެ ފޭއްޔަކުން ފަސް މުށް ފޮތި ހެދުމެއް ކެނޑޭވަރު ފޮތިކޮޅެއް ނަގަން ބޭނުން. މީ ކޯޗެއް؟ މި ފައިވާން ދޯ؟ މި ފައިވާން އަހަރެން ނަގާނަން. އެންމެ ރަނގަޅު. އަޅުގަނޑު މިކީ އެއްޗިއްސަށް އަގެއް ހައްދަވާފަ ދެން ދެއްވާ އަވަހަށް. ކޮބާ؟ އެއްފަހަރަކަށް ނިމުނީތަ؟ މީ ފަހަރެއްގަ އަހަރެން ޚަދީޖާ ވިއްކަން ގެނައި އެއްޗެއް ނޫނޭ. މީކަ ޚަދީޖާ ބުނޭ ޖޫރިމަނާގެ ވާހަކަ. މި 10 ޖޯޑު ފައިވާނާ ދެ ފޮތި ފޭލި އަޅުގަނޑަށް ދެއްވަނީތޯ؟ ހާދަހާ ހެޔޮފުޅޭ. މާދަމާ ރޭވެސް ކާނިވަލަށް ދުރުވަން ވާނަމޭ ކިޔާފަ ނުދުރުވެންނެވިޔާ މިހާރު އަޅުގަނޑަށް ރަނގަޅީ. ޚަދީޖާ، އިހަށް ވާހަކަ ދައްކާނެ ވަރަކަށް ވާހަކަ ދައްކާ ނިންމާ. ކޮބާ ތީތޯ ލައްވައިގެން ހުންނެވި ގަމީހަކީ ރޭގަ؟ މީ އަނެއްކާ އީސޭ ގަމީހެއް ނޫން މީ އިނގޭ. ނަސީބަކުން ސަލާމަތުން އެބަ ހުރި ދޯ؟ ސާބަސް ދެން. ކިހިނެއްތަ ވެގެން ތިއުޅެނީ؟ މިއަދު އަނެއްކާ ޚަދީޖާ ހާދަ ސަކަވެފައި ދޯ ތިހިރީ؟ އަޅުގަނޑު ހީކުރީ ޒާހިދަށް ރޭގަ ނުދުރުވެންނެވުނީމަ، އަޅުގަނޑު ހީކުރީ ޒާހިދުގެ ގަމީހުގެ ޖީބު ނީންނާނެ ކަމަށް. މޭމަތީގެ ގޮށްތައް ވެސް ނޫންނާނެ ކަމަށް. ސާބަސް. ނޫނޭ ޚަދީޖާ، މީހުން ހާސްކޮށްލަން ވަރަށް މޮޅު މީހެއްކަން އޭތި އިނގޭ. އަޅުގަނޑަށް ޚަބަރު ލިބުނީ ރޭގަ ޒާހިދު ވަރަށް ބާރަށް ގޭގެ ދޮރާށި ޖައްސަވާފަ ނުކުތްކަމަށް. ގަމީހުގެ މޭމަތީގެ ގޮށްތައް ވެސް ނެތްކަމަށް. ޖީބުން ވެސް އެއްފަޅި ގޮއްސައޭ ހުރީ. ސުބްޙާނަﷲ. ނޫނޭ ބުނަން ވާހަކަ ހަދާ މީހުން ވެސް އެބަ ތިބި. އެކަމަކު ދެން ތީ މީހަކަށް ތިޔަ ފެނުނުލެއް ދޯ؟ މޮޅު އިނގޭ، ހައިރާން ވެއްޖެ. އަނެއްކާ އެވަރު މޮޅަށް ތިޔަ ޚަބަރު ޚަދީޖާއަށް ދޭން އެނގުނީމަ އެންމެ ބޮޑަށް ހައިރާން ވީވެސް. އެހެންވިއްޔާ މިއަދު ދެން މިގެއަށް އައި ޚަބަރު އަދި ސަމީރާ ހަމައަށް ދާންތާ މާ މޮޅަށް. ނޭނގެ ދޯ، އެހެންވެސް ވެދާނެ. ޚަދީޖާ، ބުނަންތަ؟ ސަމީރާ އެއީ ތިކަހަލަ އަންހެނެއް ނޫން. އޭނަ ކިތަންމެ ގަދަޔަކަށް ރުޅިއަޔަސް، ބައެއް އަންހެންވެރިން ތިޔަ ހަދާހެން ގޭގަ ހުންނަ ހުރިހާ އެއްޗެއް އުކާލާ، ހަލާކުކޮށްލާ، ފިރިމީހާ އަންނައިރަށް މި ގަމީސް ވީދާލާ، ރިހަތެލި އެއްޗެހި އުކާލާ، އަދި މޫނަށް ޖަހާ އެކަހަލަ ކަންތައްތަކެއް ނުކުރާނެ. އޭނަ އެންމެ ބޮޑަށް ވެސް ދެރަވެގެން ރޯނީ. ރޭގަ ނުދެވުނީ މަގޭ ކުޑަދަރިފުޅު އެއީ ވަރަށް ބަލިވެ އުޅޭ ކުއްޖެއް އިނގޭ. އެސޮރު މާ ބޮޑަށް ރޭގަ ބަލިވީ. އެހެންވެ ދެން ރޭގަ ޖައްސާ ނުލެވުނީ. ކާނިވަލް ދާނެ ބުނީމެއްނު ދޯ؟ އަހަ. މީ ކާކު؟ މިވަނީ މި ޚަދީޖާ ރީތިވާނެ ކަހަލަ ފޮތިކޮޅެއް ގެނެސް ހުރީތީ އެ ދައްކާލަން ވެގެން. ދެން ވަރަށް ރީތި ފައިވާން ވެސް އެބަހުރި. މިހާރު ޒާހިދުވެސް އުނގު ވިޔަފާރި ކުރަން ފެށީތަ؟ އަޅުގަނޑު ވެސް ޒާހިދަށް މި ނަންގަންނަނީ ތިހެންނޭ. ކީއްތަ ވާނީ ފޮތިފޭލިން ކުޑަ ފޮތިކޮޅެއް ކަނޑާލަން ގެނައްޔާ؟ ތިޔަވަރު ފޮތިކޮޅަކުން ނޭނގޭނެ ޚަދީޖާ. މި ފޭއްޔަށް ވިސްނާލިޔަސް އެކަން އެނގޭނެއްނު. އޭ ޒާހިދު ކޮބާ؟ އެއްކަލަ އީސަގެ އެއްވެސް ޚަބަރެއް ވެސް ނުވޭތަ ހަމަ؟ އާ، މިހާރު ދެން އަޅުގަނޑުމެން ގާތް މީހުންގެ ގޮތުގަވެސް ނުބަލަނީތާ ދޯ؟ ތޯއްޗެއް. އަހަރެމެން ދެން މީހުނެއް ނޫން ވިއްޔަ. އެހެން ނޫނަސް އޭނަގެ އަންހެނުންނަށް ޚަބަރެއް ވާންޖެހޭނެއްނު ދޯ؟ އެހެން ނޫންތަ؟ އާ، ތިއީތާ ގޮތަކީ ދޯ؟ އެހެންނޫނަސް މިހާ ދުވަސް ވާއިރު ތިބުނާހެން ދެން ޚަބަރެއް ނުވާތީ. އޭ ޒާހިދު، މި ފައިވާން ވަރަށް ރީތިވެފަ ހެޔޮވަރު. މި ފައިވާން އަހަރެން ގަނެވެސްފާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އެއީ އަހަރެން އޭރުވެސް ޚަދީޖާ ގާތު ބުނި ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. އެބައި ކޮންމެސް މީހަކު ސަލާން ގޮވާލާ އަޑު. އީސައަކީ އެގޮތަކަސް އިނދެގެން އުޅެން ރަނގަޅު މީހެއް ނޫން. ކޮންމެސް މީހަކު ސަލާން ގޮވާލާ އިނގޭތޯ. ވަޢަލައިކުމް ސަލާމް. ކޮބާތޯ ޚަދީޖާއަކީ؟ އަޅުގަނޑު މީ ޚަދީޖާއަކީ. އެހެންތޯ؟ ފިރިކަލުން ވަރަށް ގިނަ ސަލާމް ބުނުއްވި އިނގޭތޯ. މިއޮތީ އޭނާ ދެއްވި ދެ ސިޓީ. އީސަ ގަދަވެ އުޅޭތޯ؟ އެހެން. މިހާރު ދޯންޏެއް ބަނުމުގެ މަސައްކަތް ފަށައިގެން އުޅެނީ. އާދެ، އާދެ، އެތެރެއަށް. ބައްޕާ، މިއޮތީ އީސައަށް ޚަބަރެއް ވެފަ. އީސަގެ ޚަބަރެއް ވިއްޔޭ؟ މަށަށް ވެސް އެނގޭ އޭނަ ދުނިޔޭގަ ހުރިއްޔާ ޚަދީޖާ ވަރި ނުކުރަންޏާ ކޮންމެސް ދުވަހަކުން ކޮންމެސް ބަހަނާއެއް ދައްކާފަ ސިޓީއެއް ފޮނުވާނެކަން. އަޅުގަނޑަށް މި ގެ ފެނުނީވެސް ވަރަށް ބާރަށް އިނގޭތޯ. އަދި އެބަ ޖެހޭ ނެގި ގާގަނޑު ޝޮޕް ކިޔާ ފިހާރައެއް ހޯދަން ވެސް. އެ ފިހާރައިގަ ކޮންމެސް ޒާހިދެއްތޯ ކިޔާ މީހެއް އިންނާނެ. އޭނައަށް ވެސް ސިޓީއެއް އޮތީތަ؟ އާ، ލައްބަ މިއޮތީ. އާ، އަޅުގަނޑަކީ އެމީ އެ ޒާހިދަކީ. އެހެންތޯ؟ މާ ރަނގަޅަކުން މި ދިމާވީ. ވަރަށް ގިނަ ގެނަ ސަލާން ނަގަތޭ އިނގޭތޯ. މާ ރަނގަޅަކުން ދޯ މި ދިމާވީ އެންމެން އެއްތާކުން ވިޔަ. ކޮބާ ގަދަ އުޅޭތަ އީސަ؟ އާދެ. ދޯންޏެއް ބަންނަން މިހާރު ލަކުޑި ހޯދުމުގެ މަސައްކަތުގަ އުޅެނީ. އަންނާކަށް ނޫޅޭތަ އޭނަ؟ ތިޔަ ކަހަލަ އެއްވެސް ވާހަކައެއް ނުބުނޭ އިނގޭތޯ. އޭ، ދެން އަޅުގަނޑު ގޮސްލާނަމޭ އިނގޭތޯ. ނޫނޭ، ނޫނޭ، އެހަށް މަޑުކޮށްލާ. ހާދަ އަވަހަކަށް ދާން ތިއުޅެނީ، ކަރުތެރެ ތެއްމާލާން ދާން ވާނީ. ނޫނޭ، ދެން އެހެން ނަހައްދަން. ދެން މިވަގުތު އަޅުގަނޑު ގޮސްލާނީ އިނގޭތޯ. ނޫނޭ، ނޫނޭ، އެހަށް މަޑުކޮށްލާ. އަޅުގަނޑާއެކު އެބަ ތިއްބޭ ފަސް މީހުން އައިސް އިނގޭތޯ. އެމީހުން ބޭރުގަ ބައިތިއްބާފަ މި އުޅެނީ ވަދެވެސް. އެމީހުން ވެސް ގޮވާ. ކޮންމެސް ގޮތެއް ހަދާލާގެން އެކަމަކު ދާން ވާނީ. އެއްގަޑި ބައިގަ އޮފީސްތައް ބަންދު ކުރިން ހަމަ ކޮންމެހެން ރައްދު ކުރަން ޖެހޭ ސިޓީއެއް ވެސް އެބަ އުޅޭ އިނގޭތޯ. އެހެންވެ ދެން މިވަގުތު އަޅުގަނޑު ގޮސްލާނަމޭ އިނގޭތޯ. އޭ، އަދި ބައްދަލުވާން ދޯ؟ އާ، ލައްބަ، އަދި ބައްދަލު ކުރާނެ އިރާދަކުރެއްވިއްޔާ. މިއަދު އަދި ހަމަ އިރާދަކުރެއްވިއްޔާ އަންނާނަން އިނގޭތޯ. އަދި ޒާހިދުގެ ފިހާރައަށް ވެސް ދާން ޖެހޭ ނޫންތޯ؟ އާ، ދެން ކީއްކުރާނީ؟ އެންމެ ރަނގަޅު ދެން ދޭ. އެކަމަކު މެންދުރު ތި ސިޓީ ރައްދުކޮށްލާފަ މިގެއަށް ޖައްސާލާތި އިނގޭ. އާ، ލައްބަ، މައްސަލައެއް ނޯންނާނެ އިނގޭތޯ. އިރާދަކުރެއްވިއްޔާ އަންނާނަން. ރަނގަޅެއްނު. މަ މީ އޭނަގެ ބަފާ ކަލޭގެ. މަށަށް ސަލާމް ބުނެލާހެއް ވެސް ބުނެލާފައެއް ނެތް. މަށަށް ކުލުނު ނެތް މީހަކު މަގޭ ދަރިއަކަށް ވަކި ކޮން ކުލުނެއްތަ ހުންނާނީ؟ މަށެއް ނޫޅެން އޭނަ ނުބުނާ ސަލާމެއް ޚަދީޖާ ލައްވާ ބުނުވާކަށް ވެސް. ސާބަސް. އަދި ބައްޕައަށް ސަލާން އެއްކަމެއް ކިހިނެއްތަ އެނގޭނީ؟ މަގޭ ސިޓީގަ ނޭނގޭނު ލިޔެފަ އޮންނާނެ ވާހަކައެއް ވެސް. އޭ ޒާހިދު، މި ފައިވާން ވަރަށް ރީތި. ވަރަށް ހެޔޮވަރު. މި ފައިވާން އަހަރެން ގަންނާނެ އިނގޭ. ދެން އަހަރެން ޚަދީޖާ އެއްޗެއް ދިނަކަސް އެއީ އެވަރު ކަމެއް ނޫނެއްނު. އަހަރެން މިއީ ވެސް ހަމަ ޚަދީޖާ ދޭންވެގެން. މި ދެ ފޮތި ފޭލިން ވެސް ހެދުމެއް ނަގަންވީނު ދޯ؟ ޒާހިދުގެ ފިހާރާގަ އަދި ވިޔަފާރި އެހާ ރަނގަޅުނުވެގެން އުޅޭއިރު ދެން ތިގޮތަށް ބައްސަވާލެއްވީމެޔޯ. އޭ، ފާޑުފާޑު ސަޅިވާނެ ކަމެއް ނެތް. ހަދިޔާ ދިނީމަ އެވީ ގަބޫލު ކުރަން. މި އަދި ދިނަކަސް އަހަރެންގެ ފިހާރައިން އެއްވެސް އެއާއެކު ވިޔަފާރި ރަނގަޅުވާނެ. އަސްތާ، އަދި ވަރަށް ބޮޑު ކަމެއް ހަނދާން ނެތިގެން މިހިރީ. މި ފޮތް ލިސްޓެއް ވެސް ދުވަހަކު ހަމަވާ ގޮތެއް ނޫން. މި މައްސަލާގަ ސަމީރާ ވެސް މިހާރު އެ އޮންނަނީ ކުޑަކޮށް ހިތްހަމަނުޖެހިފަ. އެކަމަކު ދެން ކޮންމެސް ބުއިމެއް ބައްލަވާ ނޫންތޯ ދުރުވާނީ. މަޑުކޮށްލައްވާ، އަޅުގަނޑު ވަރަށް އަވަހަށް އަންނާނަން. ކޮބާތަ މިސޮރުގެ މަންމަ؟ ކޮންތާކަށްތޭ ވަނީ؟ އަހަރެން ހިތަށް އަރާ މި ދެމަފިރިން މީ ކިހިނެއް އުޅޭ ބައެއްބާއޭ. ކޮންތާކަށްތަ ގޮސް އެ ވަނީ؟ ކުދިން ބޮޑެތި ވަރަކަށް ސަމީރާޔާ ޒާހިދުވެސް ހީވާނީ ހައްތާލަވާން އުޅޭހެން. ބަލަ ދަރިފުޅާ. މަންމާ، މާމަތަ އައްދޭ، ހާދަ ވަރަކަށް ކޮއްކޮ ރޮނީ، ކޮބާތަ މަންމަ؟ ބަލަ، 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 އޭ ކޮއްކޯ. އަވަހަށް ހުއްޓާ. ދަރިފުޅުމެންނޭ، މާމަޔަކަށް ނޭނގެ އެއްގޮތަކަށް ވެސް މަންމަ ވަން ތަނެއް. މާމަޔަކަށް ނޭނގެ. ދެން ނުރޯ ކޮއްކޮ އިނގޭ. ކޮބާތަ ބައްޕަ؟ ހުއްޓާ، މަންމަ އަންނާނެ. ފޮތްލިސްޓްތަކުގެ ފޮތްތަކާ ބޭޖުތައް ލިބިއްޖެތަ؟ ހީވަނީ ބައްޕަ ވީ އެއްޗެހި ގަންނަން ގޮސްހެން. ފިހާރަ ހުރީ ލައްޕާފަ. އިރުގަނޑަކު އެތާ ތިބެފަ މި އައީ ދޯ ކޮއްކޮ ހާޝިމް؟ ކޮބާ؟ ކޮއްކޮ އެ ހުއްޓާލީ ދޯ ކޮއްކޮ؟ ބޭބެ ބުނަންތަ؟ މާމައަށް ހަމަ ނޭނގެނީ އެސޮރު ހުއްޓުވާލަން. މާމަ، ހާދަހާ ބަނޑުހައިވެއްޖެ. ހިނގާބަލަ އެއްކަލަ އެއްޗިތައް ބަލާލަން ދަމާ. ދޭބަލަ އިހަށް މަންމަ ހޯދަން. ހިނގާ ބޭބެ. ހިނގާ މަންމަ ހޯދަން ދަމާ. އެވާނީ މިހާރު ޒުބޭދާގެ ގެޔަށް ގޮސް. ސަމީރާ، އާ މިހިރީ. އަހަ، މަންމަތަ؟ ދެއްވާ، ދެއްވާ. ބައްޕަ. އަޅުގަނޑަށް ދެއްވާ. އަޅުގަނޑަށް ދެއްވާ. ހުރިހާ ފޮތްތައް ހަމަވީތޯ؟ ކޮބާތަ މަންމަ؟ ނޭނގެ ވަން ތަނެއްވެސް. ކޮން އިރެއް މިސޮރުވެސް ރޯތާ؟ މާޖިދާ ހާޝިމާ ދެކުދިން އައިމަ އެ ހުއްޓާލީވެސް. ދޭބަލަ ދަރިފުޅުމެންނޭ ޒުބޭދާ ގޭގަ މަންމަ އިންތޯ ބަލަން. ހިނގާ ހާޝިމު. ކިހިނެއް ނިމުނީ މިއަދު؟ އަންނައިރަށް ޖޫސް ހަދާދޭތި އިނގޭ. އެހެރަ އަންނަނީނު މަންމަ. މަންމަ އެ ވަނީ ފިހާރައަށް. މަންމަ އެ އަންނަނީ ގަމީހުގެ ބެޖު ހަރުކޮށްގެން. ދައްކާ މަންމާ. ދެން މިސޮރުވެސް ނިދީތާ މި. ޒާހިދު، މަ ހިތަށް އަރާ ކަލޭމެން ދެމަފިރިން ތީ ކިހިނެއް އުޅެން އުޅޭ ދެމަފިރިން ބާއޭ؟ ކީއްތަ ވީ މަންމާ؟ ދަރިންދެކެ ކަލޭމެން ހަމަ ލޯބި ނުވަނީ. އެހެން ބަޔަކު ނަމަ އަބަދު މިކުއްޖާ މި ބަލި ހާލެއްގަ އުޅޭއިރު ކީއްތަ ވާނީ އިންޑިއާއަށް ސްރީލަންކާއަށް ތާކަށް ގޮސްގެން މިކުއްޖާ އެތަންތާނގެ މޮޅު ޑޮކްޓަރަކަށް ދައްކާލިއްޔާ؟ ތިޔަ ހުރިހާ ކަމެއް ކުރަން ހުރި މީހަކީ ހަމަ އަހަރެން މަންމާ. އީސަ ހުރިނަމަތާ ފިހާރަ އީސަ ހަވާލުކޮށްލާފަ ދެވޭނީވެސް. އެންމެ ކުޑަމިނުން އެ ކުޑަކުޑަ ފިހާރައިގެ ބޮޑު ކުލިވެސް އެންމެ މަހަކުވެސް އަދި އެއްޗެއް އަލުވާލެވޭވަރެއް ނުވޭ. ސަމީރާވެސް ހަމަ އެހާ ފަރުވާކުޑަ. މިހާރު އޭނަ އަޅާނުލާނެ މާޖިދާ ހާޝިމާ ކޮންމެ ގޮތަކަށް އުޅުނަސް. ޒާހިދު ދެކެ އަންނަ ހުރިހާ ރުޅިއެއް ސަމީރާ ބާލާނީ އެކުދިންނަށް. އާ، އެއްޗެއް ނުބުނެވި ދުވަސްކޮޅެއް ދިޔައީހެން ހީވި އުތާ. ތިހިރީ ވިޔަ ޒާހިދު. މަންމަޔަށް ކަމުދާ މީހަކާ ޒާހިދު ދެވީމަ ނިމުނީނު. ކިޔޭ އެއްކަލަ މަ ބުނާ ވާހަކަ. އާ، ދުވަހަކުވެސް ކަލެއަކަށް ކަލޭގެ މަންމަ މަށަށް އެ ކުރާވަރެއް ނުފެންނާނެ. ޒާހިދު ދެކެ ރުޅިއައިސްގެން އެކުދިންނަށް މަ ކޮން ރުޅިއެއް ބާލާގެންތަ ތިއުޅެނީ؟ ތި ހުރިހާ ވާހަކައެއް ނުދައްކާ ޒާހިދު ގާތު ސަމީރާ ވަރިކުރާށޭ ބުނަންވީނު. ޒުވާބު ކުރަން ވެއްޖެޔާ ހަމަ ކަލޭމެންނަކަށް ނޯންނާނެ ވަގުތެއް ވަގުތެއް. މީހުން ކިތަންމެ ގިނަސް ދަރިން ތިއްބަސް ބަލައެއް ނުލާ. މަށަށް ހީވަނީ މަށެއް ނޫންހެން އެއްޗެއް ނުބުނެގެން ގިނަ ދުވަސްވެގެން މިއުޅެނީކީ. އަނެއްކާވެސް އާފިޔާ ގެނައިމަ ނިމުނީ. ގެންނަމާ ހިނގާ. ހެޔޮ ނުވާނެ މަންމާ، ސަމީރާ. މިދެން ކޮން ގަޑިއެއް ކަލޭމެން ޒުވާބު ކުރަން؟ ހިތަށް އެރިހާ މާނައެއްލާފަ ދުލަށް އައިހާ ހަޑިހުތުރު އެއްޗެއް ގޮވާނެ ކަމެއް ނެތް. އަހަރެން ގާތު ނިކުމެން ދާށޭ ބުނީމަ ނިމުނީނު. މަށަށްވެސް ފިރިޔަކު ހުރިނަމަކަ އެންމެ ހިނދުކޮޅަކުވެސް މިތާކު މިހާރު ނުހުރީމުސް. ގެއަށް ނުވަނަސް ނުވަންނަ ވާހަކަ ބުނާނެ. ގެއަށް ވަދެއްޖެޔާ ހީވާނީ ބޯ ފަޅައިގެން ހިނގައިދާނެ. މިދެން ކިހާ ބޮޑު ކަމެއް؟ އަހަންނަށް އެނގޭ މަންމަޔަށް ވާގޮތްވެސް. ދެފަހަރު ހަމަޔަށް މިކުދިން ގައިގަ އަތްލަން ޖެހުނީމަ ވާގޮތް ތީ. އެހެން އެއްވެސް ކަމެއް ނޫން ތީކީއެއް. އާ، ސަމީރާ ދެން ހިނގާބަލަ ކާންދަމާ. ކޮބާތަ މާޖިދާ ހާޝިމާ ދެކުދިން؟ ސަމީރާއެކު އެކުދިން ނާދޭތަ؟ ޒާހިދު ހަނދާން ކުރާތި. މިފަހަރު ނުވާނެ އަހަރެން ބަލާ ގޮސްގެންނެއް. މަށެއް ސަމީރާ ގޮވާނެހާ އެއްޗެއް ގޮވަންދެން މިތާކު ނުހުންނާނަން. ބޭނުމެއް ނޫން. އަހަރެން މި ދަނީ. ތިހިރީ އެއްކަލަ ކަލޭމެން ބޮޑެތި މީހުން ހަމަނުޖެހުން އުފައްދާލާ ގޮތް. ސަމީރާ ގާތު އަބަދު ބުނާ ވާހަކަޔަކީ މަންމަ ދައްކާ ވާހަކައާ އަޅާނުލާށޭ. ދައްކާ ވާހަކަ ދޯ؟ ތިބުނާހެން ހިތަށް އެރިހާ އެއްޗެއް ގޮވަން ޒާހިދުގެ މަންމައީ ހަމަނުޖެހޭ މީހެއްތަ؟ އޭނަ ވަރިހަމަ ދޯ ކޮންމެ އެއްޗެއް ކިޔަސް. ބަލަ، މިއަދުވެސް އެބުނި އެއްޗެއް ބުނީ ހަމައެކަނި މަށާ ދިމާލަށްނު. މަށާ ދިމާލަށް މާ ގިނަ އެއްޗެއް ކިޔޭ. އެކަމަކު ކަލޭ ވެއްޖެ ކީނުކީ އެއްޗެއް ނޭނގި މަންމަޔާ ދިމާލަށް އެއްޗެއް ކިޔަން. ކަލެއަކަށްވެސް ދެން ޒާހިދު އަހަރެންނަށްވުރެ ނުބައި މީހެއް ނެތެއްނު. ހިނގާ ދެން އަހަރުމެން ދެމީހުން ވަރިވަމާ. ކީއްވެ އެއްޗެއް ނުބުނީ؟ ކޮންމެހެން ވަރިކުރާނެ ބުނާކަށް ސަމީރާއަކަށް ނުޖެހޭނެ. މަށަށް ފެނުނީމަ މަ ދެން އެކަން ކުރާނެ. ކީއްތަ ވީ؟ ކުދިންގެ މެދުގަ މިގޮތަށް ޒުވާބު ކުރުމަށްވުރެ އެހެން ނޫނަސް ދެން ދެމީހުންގެ މެދުގަ އެއްދުވަހުން އަނެއްދުވަހަށް ހަމަނުޖެހުން މިދަނީ ގޯސްވަމުން. ކަންތައްތައް މާބޮޑަށް ގޯސް ނުވަނީސް ސުލްހައިގަ މިކަން ކޮށްލުން އަހަންނަށް ހީވަނީ. ތިވާހަކަ ދެން މިހާރު ނުދައްކާ. ބުނަންތަ؟ މާދަމާއިން ފެށިގެން ބާޒާރު ކޮށްދޭހާ ފިހާރައާ ކަންތައްތައް ކުއްޖަކު ހުންނާނެ. ދެން މާޖިދާ ހާޝިމު ނިދާ ކޮޓަރީގެ އުތުރުން އެހެރީނު ކޮޓަރި. އޭނަ އެތަން ތައްޔާރު ކޮށްލާ މަ ރަނގަޅުވާނެ އެހެންނު؟ މަންމަ ހީވަނީ މިފަހަރުވެސް ހަމަ ދާނެހެން. އަނެއްކާވެސް އޭރުން. ތިޔަކަމާ އަހަރެން ކުރާނެ ކަމެއް ނެތް. މަންމަޔާ ސަމީރާ ކަންތައްތައް އަހަންނަށް ދަތި މިއުޅޭ ކުޑަކުދިންނަށް ވުރެންވެސް. މަށަށް ވާނެނަމަ ކަލޭމެން ބައިތިއްބާނީ ބުއްފުޅި ތުންޖައްސާފަ. އެހާވެސް ކަލޭމެންގެ ބޭބީކަން ބޮޑު ސަމީރާ. ކޯޗެއް ހަދާނަމޭ ހީކޮށްތަ އީސަ އުޅެނީ؟ އެ ބުނާ މުހައްމާގެ އަބްލޯއެއްވެސް ރަނގަޅެއްނު. ކީއްވެބާ އަންނާނަމޭ ކިޔާފަ އޭނަ އެ ނައީ؟ ނެގި ގާގަނޑުގެ ޒާހިދު ގާތަށް ދިޔައީސް ކަންނޭނގެ ދޯ؟ ޚަދީޖާ، ކަލޭ ދެން ކިހިނެއް ހަދަނީ؟ ކޮން ކަމެއްތޯ؟ ކޮން ވާހަކައެއްތަ އަހަރެން މި ދައްކަނީ؟ ކަލޭ ނޫންތަ އަހަރެން ގާތު ބުނީ އީސަ ސިޓީގަ އަވަހަށް އަންނާށޭ އަންގާފަ އޮތް ވާހަކަ؟ އަޅުގަނޑަކަށް ނޭނގެ. ފިރިމީހާއާއެކު ނޫނަސް އީސަ އެހެން އަންގާފަ އޮތީމަ ދޯންޏަކަށް އަރައިގެން ހަމަ ހިނގައިދާނަންތަ ކައޭ؟ އަޅުގަނޑަކަށް ނޭނގެ. އެކަމަކު ކޮންމެ ފިރިހެނަކުވެސް ދައްކާނެ އަންހެނުންގެ ކޫސަނިކަމުގެ ވާހަކަ. މައިދައިތަޔާ ދަނބިދަރިފުޅު ނުގުޅޭ ވާހަކަ. ބޮޑު ސިންގާ އަންހެނަކަށް ވިޔަސް އަޅުގަނޑު މި ހަލާކުވަނީ އަޅުގަނޑުގެ ބައްޕަޔާ އަޅުގަނޑު އިނދެގެން އުޅޭ މީހާ އެއްގަލަކަށް ނާރާތީ. މިގޮތަށް ދެމީހުން ހަމަނުޖެހިގެން ވަރިވީމަވެސް ބުނާ މީހުން ބުނާނީ ޚަދީޖާ ވަރިކުރީ އޭނާގެ ފިރިމީހާގެ ބަސް ގަބޫލު ނުކޮށްގެންނޭ. ވަރަށް ދެރަ. ވަރަށް ދެރަ ޚަދީޖާ. ބައްޕަޔަކީ ބައްޕަ ނޫންކަމަށް ޚަދީޖާއަށް ފެންނަ ގޮތަކަށް ކަންތައް ކުރޭ. އަހަރެންގެ އެތިބަ އެހެން ކުދިންނާ އެއްގޮތަށް ގެންގުޅޭ ކުއްޖެއްތަ ޚަދީޖާ ކަލޭ ތީ؟ ކަލޭގެ މަންމަ ނިޔާވަމުން އަހަންނަށް ދޫކުރި އަމާނަތަކަށް ވާތީ ކިހިނެއްތަ އަހަރެން ކަލޭ މި ގެންގުޅުނީ؟ ތިވަރަށް ބޮޑުވި ފަހުން ވެސް ކަލޭ ތިޔަ ޓީޗާސް ޓްރޭނިން ކޯހެއް ހަދާފަ ތި އީސަޔަކާ އިންނަންދެން ދާހާ ތާކަށް އެކުގަ ދިޔައީ ދެވަނަ މީހެއް ނޫނޭ. ހަމަ މި ބައްޕައޭ. ހުސްނުކޮށް އަނބާ، އާފަލާ، އޮރެންޖާ، ދޮންކޭލާ ގޭގަ ބަހައްޓައިގެން ކާންދިނީމަވެސް އެންމެ ކުޑަމިނުން ލިބުނު ރީތި ނަމެއްވެސް ނެތެއްނު. އަހަރެން ބަލަން ހުންނާނަން ކަލޭ ތި އީސަޔާއެކު އުޅޭތަން. އޭނަ އަޅާ ނުލީމަ ބައްޕައޭ ކިޔާފަ ނާންނާތި އަހަރެން ގާތު. ހަލޯ. ސާބަސް، ކޮން ހުނުމެއް؟ އެބުނާހެން ޝައްކު އިނގޭ. ކޮންކަމަކާ؟ އޭ، ތެދެއް ބުނެފާނަންތަ؟ ޒާހިދު މިހާރު އަޅުގަނޑާ މެދު ނުބައި ގޮތްގޮތަށް ޝައްކުވެސް ކުރައްވަން ފެއްޓެވީތޯ؟ ބަލަ، އަޅުގަނޑެއް ނޫނޭ ޝައްކު ކުރަނީކީ. ކަލޭގެ އުޅޭ. ކީ އެއްޗެއް ނުބުނި. ކާކުތަ ވާހަކަ ދައްކަނީ؟ ހިތާ ވަރަށް ގިނަ މީހުން އެބަ އުޅޭތަ؟ ނޫނޭ، އުޅޭ މުހައްމާ ގަބްލޯ. ސާބަސް. އަހަރެން މިއުޅެނީ އޭނަ ކާން އަންނާނެ ކަމަށް. ތީނަ ދޯ ތިއުޅެނީ އޭނަ؟ ސޭޓާ. ސޭޓާ، މުރަނގަހުން ލެމު ކާކާ ތިރީބުރިއަށް ކިހާވަރަކަށްތޯ؟ އޭނަ ނުގޮސް ނުބުނެވޭތަ ބަލަ؟ 100 ދޫކޮށްލާށޭ ބުނީނު. ކީކޭ، ކީކޭ؟ އޯއްޗެ. މިވަރުން ދެން ކިހިނެއް މީހުންނާ ވިޔަފާރި ކުރާނީ؟ އޭނަ ފިހާރައިން ވަދެ ފޯނު އަތްގަނޑު ހިއްލާލުމަށްފަހު ހިތަށް ނާރާ މީ 16 އަހަރު މަތީގެ ބޮޑެތި މީހުންނަށް ދައްކާ ފިލްމު. ދެން ކިހިނެކޭ މިހާރު؟ ދޯ ކުދިންނޭ. ކީކޭ، ކީކޭ؟ ހާދަ މަޖަލެއް ނަގަނީ. މަޖާ ނަގާވަރުން ދެން އެއްޗެއް ނުބުނެ. މުހައްމާ ގަބްލޯ ކަންތައް އެނގޭ އަހަރެން ކަމެއް ނޫން. މަށަށް ހީވަނީ މީ މުހައްމާ ގަބްލޯ ހުންނަން ވެއްޖިއްޔާ ވިޔަފާރި ވަރަށް ރަނގަޅުވާނެހެން ދޯ؟ އެއީ؟ އެއީ ދެން އޭނާގެ ހުންނަ މަޖާކަމުން ދޯ؟ އެހެންނޫނަސް އަންހެނުންނަށް އަބަދުވެސް މަޖާވާނެ ބުނަން މިހެން މީހުންނާ ބެހިލާ، އަނގަ މަޖާ ކޮށްލާ، ލޮނު ހަރުކޮށްލާ ކަހަލަ ވާހަކަ ދައްކާ މީހުން ތިބޭ ފިހާރަ ފިހާރަ. އެހެންނު؟ އެއީ ވާގޮތެއް. އެތަންތާނގަ ރަނގަޅުވާނެ ކުޑަކޮށް މުދަލުގެ އަގު ތަންކޮޅެއް ބޮޑުކޮށް ހުއްޓަސް. އެމީހުންނަކަށް ނޯންނާނެ މައްސަލަ އޮންނަ ގޮތަކުން. އަންހެނުންނެއް ނުބުނޭ، ބައެއް އަންހެނުންނޭ ބުނޭ. އޭ، ތިހެން ބުނެވޭކަށް ނެތޭ. އަހަންނަށް އީސަ އަންގާފަ އެބައޮތް ތިމަންނަ ޚަދީޖާ ދޭތެރޭގަ ޝައްކެއް އިނގޭ. ކަލޭ ސިއްރު ސިއްރުން މިކަން ބަލާލަދޭށޭ ބުނެފަ. ސާބަސް ދެން ތިން ތިވަރަށް ދޮގު ނުހެއްދެވިޔަސް ވެދާނެތޯ؟ އާ ސޭޓު. މިއޮތީ 500ގެ ނޫޓެއް. ސޭޓު. މިއޮތީ 500ގެ ނޫޓެއް. ކޮތަޅަކާ ބާކީ 400 ރުފިޔާ ދެއްވާ. ދުވަހަކުވެސް އީސަ އަޅުގަނޑާ މެދު އަދި ޝައްކެއް ކުރެވޭ ކަހަލަ ކަމެއް ހިނގާފައެއް ނޯންނާނެ. އީސަގެ ހުންނަ ހަރުކަށިކަމާ އަޅާ ބަލާފަ އަހަރެން ހިއެއްވެސް ނުކުރަން އެހާ ލޯބި ސިޓީއެއް އޭނަ ލިޔާނެއެކޭ. އެންމެ ހަރުކަށިކޮށްވެސް އޭނަ ބުނެފަ އޮތީ ފޯނު އެންގޭޖް ވަނީޔޯ. އަހަރެން މި ބުނަނީ ދޮގެއްކަމަށް ދޯ ތިޔަ ހީކުރަނީ އަބަދުވެސް. ސޭޓަށް ވާ ސާބަސް އިނގޭ. އަޅުގަނޑަށް މުސާރަ ދެއްވަން ބުނުން 1000 ރުފިޔާ ސީނު ތިވަރުން ދެން ލާމަ ކުރެވޭނެ. އަދި ދެއްވާ ބާކީ 100 ރުފިޔާ. އެކުދިން ދިނީ 500. ތިތާ ހާދަ އަޑުގަދަވަނީ ދެން އޭނަ އެކަނިތަ އުޅެނީ؟ އާ، އޭނަ އެކަނި އުޅެނީ. އޭނަ އަޑު އުޅެނީ ތަންކޮޅެއް ގަދަކޮށް ދޯ؟ އާ، އަޑުގަދަކަމެއް އޭނަ އެފަދަ ކަމެއްހެން ވި. 25 އަހަރު ފުރިގެން ބޭއްވުނު މި ފުޓްބޯޅަ މެޗްގަ ބީ ޓީމުން ޖެހި ދެ ލަނޑުވެސް ޖެހީ ޓީމުގެ ކެޕްޓަން 9 ނަންބަރު އީސައޭ. މެޗްގެ މޭން އޮފް ދަ މެޗަކަށާ އެންމެ އަޚްލާގު ރަނގަޅު ކުޅުންތެރިޔަކަށްވެސް ހޮވުނީ 9 ނަންބަރު އީސައޭ. އަސްލަމް ތިޔަ ގެންދަވަނީ ދިވެހިރާއްޖޭގެ އަޑު. އޭ، 10ގެ ޚަބަރުތައް ކިޔަނީ؟ އަޅުގަނޑު މިތާ ފޯނު ކައިރި އިނދެގެން ދެންމެ ގަޑިއަށް ބަލާލާފަ ރޭޑިއޯއަށް ފިތާލެވުނުއިރު ކީ ޚަބަރެއް؟ އެ އަނެއްކާ އީސަގެ ވާހަކައެއް ނޫންތަ އެއީ؟ ހީވަނީ އެހެންހެން. ޚަބަރުގެ އެއްބައިވިއްޔޭ އެ ބުނީ. މިހާރު އޭނަވެސް ދޯ ރަށު މީހުން ހިތްހަމަޖައްސާދިނުމަށް ނުކުރާނެ ކަމެއް ނޯންނާނެ. އެހެންތާ ވާނީ ދޯ؟ ކުރިއަށް އޮތް ފަސް. އޭ ޒާހިދު. ފިހާރަ ބަންދުކޮށްލާ މިރޭ ދެން މުހައްމާގެ އަބްލޯ ގޮވައިގެން ކޭން ބައްލަވަން މިކޮޅަށް ދުރުވަންވީނު. ވަރަށް ބޮޑު ވާހަކައެއް ވެސް ބުނަން އެބަ. ކޮން ވާހަކައެއް؟ ވަރަށް ބޮޑު ވާހަކައެއް. ދެން މިރޭ ދޫކޮށްލާ އިނގޭ. ދެން އެހެން ނާންތަ ވާޅެ. ދެން ކޮންމެ ރެޔަކު މިގޮތަށް ބޭރުގަ އަބަދު އުޅެގެން ވެސް ނުވާނެ. އެއްނު. މިދިޔަ ނައިޓް މާކެޓް ބާޒާރުގަ އުޅެން ހަދައިގެން ވެސް ކޮންމެ ރެޔަކު މިދިޔައީ ހަމަ 2 3 ޖަހާއިރު ގެއަށް ދިޔަ ރޭ. އެހެންވީމަ ސަމީރާ ވެސް އިނގޭނު. އާ، ދެން އަނބިމީހާ ދެކެ ލޯބިވާ މީހަކަށް ހެދޭނެ. އެއްރެއަކަށް ކީއްތަ ވާނެ އަޅުގަނޑު ބުނީމަ؟ ހަމަ ކުޑަކުޑަ ވާހަކައެއް ބުނެލަން ވެގެން ވިއްޔަ. ނުދާކަށް ނޯންނާނެ. އީސަގެ ސިޓީއެއް ވެސް ދައްކާލަން. އެ ކޯންޗެއް؟ ހާދަ މަޖަލޭ ޒާހިދު. އަޅެ އެ ސިޓީ ބަލާފަ ހަމަ ޔަގީން ހިނިއަންނާނެ. ފިރިމީހާގެ ސިޓީ ދައްކާ ފެންވަރަށް ވެސް މިހާރު. ސާބަސް ދެން އެހެންނެއް ނޫނޭ. ނޫނޭ، ނޫނޭ. ވަރަށް އުފާވެރި އިނގޭ. ޒާހިދު. ޒާހިދަކަށް ނޭނގޭނެ އަހަރެން މިއުޅޭ ހާލެއް. އަޅުގަނޑަކަށް ހިއެއްނުވޭ އީސައާ އިނދެގެން ދެން އަޅުގަނޑަށް އުޅެވޭނެހެނެއް. މަށަށް ވެސް ޔަގީން އިނގޭ. އެއީ. ކަލެއަކަށް ނޭނގޭތަ ޚަދީޖާ؟ ކޮން ކަމެއްތަ؟ މަށަކަށް ނޭނގޭނީ މަ އާފިޔާ ވަރިކުރީމަ އީސަގެ މޫނުމައްޗަށް ވެރިވެގެން ދިޔަ ކުލަވަރު. އޭނަ އުފަލުން ފޮޅިގެން ދިޔަވަރު. ނުވާނެ. ނުވާނެ އެހެންނެއް. ޒާހިދު އެކަމާ ކޮންމެހެން ދެން ތި ފާޑަށް ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ފޯނުކޮށްގެން ނަމަވެސް އަހަރެން ތިކަން ސާފުކުރާނަން. ހުރެބަލަ ނިކަން. އެންމެ ރަނގަޅު. އާފިޔާ އީސައާ އިނދެފިއްޔާ ހަދާނީ ކިހިނެއް؟ އީސަ ގާތުން ވަރިވެގެން ޒާހިދާ އިންނާނީ. ކީކޭ؟ އަދި އެއްފަހަރު ބުނެބަލަ. އަހަރެން އީސަ ގާތުން ވަރިވެގެން ޒާހިދާ އިންނާނީއޭ. މަށާ ވެސް އިންނަން ޖެހޭނީ ދެ އަނބަށް. ވަރިހަމަތަ؟ މައްސަލައެއް ނެތް. ބަލަ، އީސައާއެކު ވެސް ދެ އަނބިން ތިއްބަސް އުޅެވިދާނެނު. އަހަރެން ގާތަށް އަޔަސް. އެހެންނޫނަސް ދެ އަނބިން އެއީ އަހަރެމެންގެ އިސްލާމް ދީނުގަ ވެސް. އަހަރެން ދެ އަނބިންގެ ގޮތުގަ އޭނައާއެކު މިއުޅެނީ ސަބަބެއް އޮވެގެންނޭ. އެއީ މަށާ އިނދެގެން ހުރެ އެކަން ކުރީތީ. މަށާ ވިއްޔާ ދެ އަނބިންނަށް ވިޔަސް މައްސަލައެއް ނޫން ދޯ. ހާދަ ރަނގަޅޭ އިނގޭ. މީ ތަފާތު ވާހަކައެއް ނޫނޭ. މުހައްމާގެ އަބްލޯ ގާތުން ވެސް މިކަންކަން ވާނީ ސާފުކޮށްލަން. އޭ ޚަދީޖާ، ދެން މިވަގުތު ބާއްވާލަމާ. ދެން ދުރުވާނެ އިރެއް ބުނުއްވާފަ. މިހެން އޮވެލާފަ ދެން. އެކަމަކު ދެން އީސަ ގާތުން ވަރިވާން ނުހަދާތި އިނގޭ. މާ ރަނގަޅު ކަމަކަށް ނުވާނެ.